무기는 나의 둘도 없는 퍼시트 너무 쉽게 운명을 받아들이지 마 시시하게 끝까지 싸우겠다 용기와 신념이야말로 승리할 수 있는 요소지 장난은 이제 끝이야 우와 너도 나의 팬이야? 새로운 모험의 시작 새로운 음악을 좀 곁들여 볼까? 슈퍼타 등장 정의는 제가 수호하겠습니다 저만 믿어주시죠 슈퍼타 등장 슈퍼타 등장 슈퍼타 등장 번짱 할거야 이것이 사냥감이 말로나 이런 프로젝트 타니 드립 아, 쥐쥐하군 한글자막 by 한효정 한글자막 by 한효정 먼저 메인 퀘스트를 클릭하여 시작해봐요 한글자막 by 한효정 먼저 착용해봐요 한글자막 by 한효정 활활 타올라라 바람이 더 세차게 몰아쳐라 한글자막 by 한효정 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 신의 이름으로! 활활 타올라라! 균열 너머로 사라져라! 신의 이름으로 사라져라!